డాక్టర్, నాకు కాఫ్ వస్తోంది కానీ చెస్ట్ రిపోర్ట్స్ నార్మల్గా ఉన్నాయి. ఎందుకు? ప్రతి దగ్గు లంగ్స్ నుంచి అంటే ఊపిరితిత్తుల నుంచి రావాల్సిన కారణం ఉండకపోవచ్చండి. సో ఈ డ్రై కాఫ్ అన్న దాని గురించి మాట్లాడాలంటే దీనికి కొన్ని సిమ్టమ్స్ ఉంటాయండి. వన్ ఆఫ్ ది సిమ్టమ్ వచ్చి రాత్రిపూట ఎక్కువగా దగ్గు వస్తుందండి. అంటే మనము పడుకునే ముందు పడుకున్నాక గొంతులో నసగా ఉండటము ఇలా ఇలా చేయటము, గొంతులో ఏదో ఉన్నట్లు ఉండటము. సో దీన్ని మేము అంటే అలర్జిక్ కాఫ్ అంటామండి. ఇలాంటి పేషెంట్స్లలో 99% అండి చెస్ట్ ఎక్స్రే గానీ, చెస్ట్ సిటీ గానీ అన్ని నార్మల్ ఉంటాయండి. అయితే దీన్ని ఎలా డిఫరెన్షియేట్ చేయాలి? లంగ్స్ అప్పర్ రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్ నుంచి అలర్జీ కాఫ్ టోటలీ డిఫరెంట్ అండి. ఆ అప్పర్ రెస్పిరేటరీ ట్రాక్ కాఫ్ అంటే లంగ్స్ ఏమైనా ఇన్వాల్వ్ అయితే కనుక తెమడ రావటము, గ్రీనిష్ కలర్ లో ఉండటము, స్మెల్లీగా ఉండటము, బబ్లీగా ఉండటము, గల్ల అంటే తెమడ ఆర్ గల్ల అంటాం కదండి, అది గట్టిగా ఇట్స్ లైక్ థిక్ స్పాంజ్ టైప్లో రావటము, ఇలాంటివి మీకు అప్పర్ రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్స్ ఆర్ లంగ్స్ ఇన్వాల్వ్ అయితే అండ్ లంగ్స్లో ఘల్ ఘల్ అని ఒక విధమైన సౌండ్ అంటే ఊపిరి పీల్చుకున్నప్పుడు ఇలాంటివి. అదే డ్రై కాఫ్లో అయితే అండి మీకు ఒక్కొక్కసారి సమ్ టైమ్స్ పిల్లి కూతలు కూడా రావచ్చండి. అండ్ థ్రోట్ మోస్ట్లీ ఇరిటేషన్. ఈ కాఫ్ యూజువలీ ఎందుకు వస్తుంది అంటే గన ముక్కులో సెక్రీషన్స్ వల్ల అండి. చాలామందికి చెప్తే నమ్మశక్యంగా ఉండదు. బట్ 99% ఆఫ్ ద డ్రై కాజెస్ ఆర్ కాజ్డ్ డ్యూ టు అలర్జిక్ కండిషన్స్ అండి.